아니 며칠 전에 올린 제이나즈 신발 세탁기 생각보다 반응이 좋더라고요. 그래서 기능적인 부분 딱 짚어서 알려드릴게요. 제가 써본 결과 내부 공간이 꽤 넓은 편으로 성인 신발 2켤레, 아이 신발 5켤레까지 세탁할 수 있었어요. 빠른 표준 정밀 3가지 세탁 기능과 세탁뿐만 아닌 배수 기능까지 있어서 사용이 편했어요. 세탁이 끝났는데 입구가 안 보인다면 통 회전 버튼으로 통을 돌릴 수 있어요. 입구 찾아 신발 꺼내면 끝이에요. 소음도 적어서 밤에 사용도 가능해요. 브러쉬도 넉넉하게 있어서 하나가 닳아도 바로 교체해서 쓸 수 있어요. 밑에는 고무 흡착판이 있어서 미끄럼 걱정도 없어요. 플라스틱 재질이라 가볍고 이동도 편한데 괜찮지 않나요?